แทนที่จะเอาบุญนำเขา เอาหยังบัดนี้ เอาความอิจฉาบัดนี้ อันความอิจฉานี่เป็นตาสงสาร สงสารเด้ เป็นหยัง มันเมื่อย เมื่อยนำความเจริญของเขา เมื่อยนำความดีของเขา คันอันเมื่อยนำความชั่วของคนอื่นนี่ หรือว่าเมื่อยกับสิ่งที่บ่ดีของคนอื่นนี่ อันนี้ก็ยังว่าพอเข้าใจได้อยู่ โอ้ มันเฮ็ดบ่ดีเว้ย มันทำบ่ดีเว้ย กูเลยอยากให้มันดี กูเลยอยากให้มันแบบว่าบ่ไปเฮ็ดนี่ โอ้ย กูละสงสารมัน กูละคิดนำมัน ก็เมื่อยธรรมดา แต่ว่าอันเขาทำดีนี่ ไปอิจฉานี่นะ เขาทำดีล่ะ ไปแบบว่าเจ้าของเป็นทุกข์นี่ อันนี้แหละเป็นตาสงสารหลาย คันผู้ใดอยากเจริญ หรือว่าอยากแบบมีความสำเร็จ เฮาต้องไปศึกษานำเขา ว่าเขาดีได้จั่งใด เขาเจริญได้จั่งใด ไปมีความทุกข์กับความสำเร็จ ความเจริญ หรือความดีของคนอื่นนี่ โอ้ย น่าสงสาร เป็นหยัง เพราะว่าเฮานี่บ่ฮู้จักปล่อยวางความอิจฉา เอาสิ่งเหล่านั้นมาทำลายความสุข ความดีของคนอื่น โดยที่บางเทื่อเขาบ่ได้เดือดร้อนนำเฮาเลย เขามีความสุข เขาเจริญ เขาได้ดี แต่ว่าเฮานี่มาเครียด มาน้อยใจ มาอิจฉา ทรมานทุกข์เจ้าของ อันนี้ล่ะเป็นสิ่งที่เฮาต้องเอาไปปฏิบัติ ฉะนั้นเฮาทั้งหลายมาทำบุญนี่ บ่แม่นเอาแต่บุญเด้ ให้เฮามีธรรมะ ผู้ใดเขาสิเว้าสิว่าจั่งใดก็แล้วแต่ ก็เป็นเรื่องของเขา คันเฮาบ่มีธรรมะ เฮาก็จะไปเถียงกับเขาบัดนี้ บางเทื่อไปด่าเขาพร้อม เงินกูตั๋ว ไปเกี่ยวหยังกับมึง มึงสิมาเดือดร้อนหยัง มึงอย่ามาเว้ากูเลย กู นี่มึงได้ เพิ่นว่า ฮ้ายเขาอีก ด่าเขาอีก บัดนี้เป็นจั่งใด ศีลเจ้าของก็ขาด เป็นหยัง วาจามันบ่ดีแล้วบัดนี้ มันไปใส่คำหยาบ ไปใส่คำอิหยังที่มันแบบว่า เกิดปัญหา เกิดความขัดแย้งกัน ฉะนั้นเฮาทั้งหลายผู้มีบุญนี่ เพิ่นจะว่า ใจดีเป็นบุญ ใจขุ่นเป็นบาป ใจสะอาดจะได้ไปนิพพาน